안녕하십니까, 바이크 프로입니다. 이 오토바이는 바이오 125 그리고 그 이후에 KNC 회사에서 수입한 매직 125라는 오토바이입니다. 근데 지금 제가 얘기를 들어보니까 이 매직 125는 지금 보시는 바와 같이 인젝션 버전입니다. 우리가 알고 있는 바이오 125는 카브레타 버전이었죠. 그래서 지금 제가 이 회사에서 지금 이거 장기적으로 세워놨던 건데 타고 다니려고 시동을 걸려고 하니까 지금 시동이 안 걸립니다. 그러니까 지금 시트는 분리를 제가 했고요. 이거는 뭐 별로 어렵지가 않습니다. 나사 몇 개만 풀면 되거든요. 그 다음에 지금 보니까 인젝터에 문제가 있는 같은 상황입니다. 자, 인젝터 문제 있는지 없는지 제가 확인해 보겠습니다. 지금 휘발유 상태는 확인을 했고 기름을 지금 한 1.5리터 정도 제가 부었습니다. 항상 말씀드립니다. 오래된 오토바이는 기름을 일단 1리터 이상 넉넉하게 부어놓고 시작하셔야 돼요. 자, 기름을 부었고 그 다음에 기온하고 배터리는 지금 테스트를 한 다음에 장착을 하려고 지금은 점프를 한 상태입니다. 자, 일전에 어떤 분께서 오토바이에다가 자동차 배터리 물려서 점프 시동 걸어도 되냐 질문하셨거든요. 자, 보시는 바와 같이 됩니다. 자, 기온하고 자, 스타트 버튼 한번 눌러보세요. 자, 지금 이 부속이 인젝터거든요. 지금 제가 이미 분리를 했습니다. 자, 여기 한번 볼까요? 자, 시동 한번 걸어보세요. 자, 안 나오죠? 기름은 충분히 넉넉하게 넣었거든요. 자, 인젝터에서 휘발유가 분사가 돼야 되는데 아예 안 되고 있습니다. 제 영상을 보신 분은 아실 겁니다. 제가 이거 인젝터 신품으로 교환하기 전에 청소를 해서 살릴 수도 있다고 한번 말씀드렸죠. 지금 이 스타트 버튼을 누를 때마다 지금 인젝터가 똑딱똑딱똑딱 하면서 반응을 합니다. 즉 이건 무엇이냐, 인젝터는 고장이 안 났다는 얘기입니다. 지금 막혔다는 얘기거든요. 우리나라 휘발유가 우리가 일반적인 상식으로는 우리나라 휘발유가 좋은 휘발유라고 들었는데 실제로 제가 정비를 하면서 보면 이렇게 오토바이가 1년 이상 세워져 있으면 인젝터가 대부분 이렇게 막히더라고요. 우리나라 휘발유가 좋지는 않은 모양입니다. 제가 볼 때. 자, 이거 인젝터 이거 뜯어가지고 제가 일전에 올린 영상에 나오는 인젝터 청소 방법, 자가로 하는 법 제가 올린 거 보신 분 있으신지 모르겠습니다. 그 방법과 똑같은 방법으로 해서 인젝터 이거 청소해가지고 다시 한번 시동 걸어 보겠습니다. 자, 인젝터를 핀식으로 꼽아 넣는 방식이고 얘는 옆에 이렇게 이걸 핀을 끼우는 방식입니다. 자, 이렇게 핀이 빠지죠? 이 핀을 이렇게 끼우는 방식이에요. 얘를 빼내고 자, 이렇게 빠집니다. 자, 이렇게 해서 인젝터 핀은 제거를 했고, 자, 이 호수에 지금 인젝터에 결합되어 있는 방식은 클램프 방식이거든요. 얘는 한번 결합을 한 이후에 제거를 하고 나면 다시 사용을 할 수가 없습니다. 그러니까 이 클램프를 제거를 한 이후에는 다시 새 클램프를 결합을 하든지 아니면 우리가 그 기존에 사용하는 그 십자 드라이브 나사로 된 방식의 클램프를 가지고 사용을 하면 되겠습니다. 자, 인젝터 분리됐습니다. 자, 제가 인젝터 청소 영상에 나와 있는 것과 동일한 방식으로 지금 할 거거든요. 일단 여분 배터리가 하나 있어야 된댔죠. 플러스 마이너스 선을 연결할 수 있는 배선이 필요하고, 자, 이 배선은 제가 어떻게 한다고 했습니까? 인젝터 부분에 여기에 플러스 마이너스 선을 똑딱이를 작업을 할 수 있게 누르는데 제가 이거 말씀드렸죠. 이쪽이 플러스냐 이쪽이 플러스냐 고민할 필요 없이 아무 쪽이나 물려도 된다고. 자, 이렇게 배선이 필요하고요. 그런 다음에 이 카브레타 클리너와 인젝터를 연결할 수 있는 압력이 되는 호수가 필요하다고 했습니다. 지금 호수를 하나 구해왔습니다. 인젝터 쪽에 하나 연결을 했고요. 그런 다음에 카브레터 쪽에 하나 연결하셔야 돼요. 자, 이렇게 연결이 됐고요. 자, 이 상태면 일단 준비가 끝난 상황입니다. 자, 일단 첫 번째 테스트 한번 해보겠습니다. 한쪽을 대고 지금 요 부분이 좀 일단 테스트 전에 먼저 이 인젝터가 제가 아까 이상이 없댔죠. 있는지 없는지 한 번 더 확인해 볼게요. 지금 한쪽은 눌러져 있는 상태입니다. 제가 이거 이상이 없으면 똑딱똑딱 소리 난다고 했습니다. 자, 들어보십시오. 소리 나죠? 자, 인젝터 이상 없다는 얘기입니다. 자, 이 다음에 이제 바로
인젝터 뚫는 테스트 들어갑니다. 자, 눌러. 그렇지. 눌러. 스톱. 방금 첫 번째 둘이서 첫 번째 테스트 하다가 카브레타 그릴을 얼굴에 다 튀었습니다. 지금 눈 따가워 죽겠습니다. 자, 한 번 더 할게요. 지금 한 번 바로 첫 번째에 바로 뚫혔거든요. 자, 한 번 더 시작. 자, 분사가 되죠. 분사가 이렇게 완전히 돼야 성공입니다. 자, 됐습니다. 자, 이렇게 해서 인젝터 청소를 하시면 되는 거거든요. 자, 이 시스템 다시 한번 보여주세요. 이게 자, 배터리 인젝터를 연결할 수 있는 배선, 그 다음에 카브레타 클리너와 인젝터를 연결할 수 있는 호수, 이렇게 준비되어 있으면 이거 인젝터 제가 말씀드렸죠. 저렴한 거 4만원 5만원부터 비싼 거 15만원 20만원까지 이 고가의 인젝터 고장 안 났는데 막혔다는 이유만으로 큰돈 들여서 교환하시겠습니까? 청소해서 쓴다. 자, 인젝터 방금 뚫었습니다. 자, 그대로 본 작업으로 다시 돌아갈게요. 일단 케이블 잭을 연결해야 되겠죠. 연결하고 바깥 이 자, 핀 결합 방식이 좀 독특하죠. 이게 예전 방식이고 요즘은 손으로 양쪽으로 누르는 잭 방식입니다. 자, 그런 다음에 호수. 자, 일단은 작동이 되나 안 되나 확인 과정이니까 이 상태에서 일단 클램프 안 하고 바로 한번 해볼게요. 자, 이 상태에서 자, 시동 한번 걸어보세요. 자, 바이오 125 인젝션 지금 연료 펌프입니다. 이거 한번 보십시오. 제가 아까도 말씀드렸죠. 우리나라 휘발유가 좋은 휘발유가 아니라고 완전히 다 썩어가지고 쩔어 붙은 상태입니다. 지금 이러니 인젝터에 휘발유도 못 밀어주겠네. 지금 인젝터도 막혔고 지금 연료 펌프도 고장이 났습니다. 다행히 지금 인젝터 연료 펌프 여분 부품이 있거든요. 이걸로 교환해가지고 한번 되는지 테스트 해보겠습니다. 자, 여러분, 이것이 고장난 연료 펌프입니다. 한 4, 5년 정도 시동을 걸지 않고 야외에 묵혀놨다고 하네요. 차량을. 그래 놓으니까 여름과 겨울, 우리나라는 사계절이 있잖아요. 봄, 여름, 가을, 겨울이 지나면서 추웠다가 뜨거웠다가 막 이런 과정 속에서 또 휘발유가, 우리나라 휘발유가 저도 좋다고 생각했는데 이런 거 작업을 하다 보면 휘발유 좋다는 생각이 별로 들지가 않네요. 자, 그래가지고 지금 현재 연료 펌프에서 이 연료 필터는 신품 부품으로 교환을 했거든요. 자, 조립을 해가지고 작동이 되는지 한번 확인해 보자고요. 연료 펌프를 제가 교환을 했습니다. 자, 오늘로서 우리 오래된 오토바이 스쿠터 장기 보관한 거, 시동 안 걸리는 거 시동 거는 방법. 자, 이 바이오 영상으로 제가 인젝션, 이제는 카브레타가 오래돼서 시동이 안 걸리는 거는 제가 영상을 벌써 한 4개쯤 올렸고요. 오늘 이 바이오 120을 가지고 인젝션 스쿠터 오랫동안 방치해서 시동 안 걸리는 경우 시동 거는 방법을 이제 알려드리는 겁니다. 자, 제일 처음에 제가 인젝터에서 휘발유가 나오나 확인을 했었죠. 이걸 가지고. 자, 안 나왔습니다. 그래서 처음에는 제가 인젝터가 막힌 줄 알고 인젝터 뚫는 작업을 진행을 했죠. 그래서 인젝터 완전히 뚫어놓은 상태입니다. 그런데도 반응이 없어가지고 이제 연료 펌프를 뜯었잖아요. 자, 하나 확실하게 짚고 가자고요. 인젝터가 있는 시스템은 연료 펌프가 분명히 들어갑니다. 연료 펌프는 이 압으로 움직이게 돼 있거든요. 호수 2개가 있죠. 이렇게 연료의 압으로 움직이기 때문에, 자, 여러분, 키 온을 했을 때 찡 소리가 나야 돼요. 자, 보세요. 자, 키 온 해볼게요. 자, 소리가 나죠? 자, 소리가 나죠? 이렇게 연료 인젝터 시스템을 갖고 있는 연료 펌프를 가진 스쿠터들은 연료 펌프에서 제1차적으로 반응을 해야 됩니다. 제가 아까 인젝터 테스트를 할 때 이 연료 펌프가 당연히 반응할 거라 생각하고 간과하고 그냥 넘어간 거예요. 그래서 다시 이 연료 펌프를 뜯었더니 엉망진창으로 되어 있는 걸 확인하고 연료 펌프를 교환해가지고 지금 테스트를 하니까 키워나니까 바로 자, 소리가 납니다. 자, 이 상태에서 자, 보십시오. 자, 인젝터 요 살짝 고정시킬게요. 자, 휘발유 안 나왔었죠? 보십시오.
어떻습니까? 바로 나오죠? 자, 이렇게 되면 90% 이상 작업이 끝난 겁니다. 자, 바로 제가 인젝터 조립해가지고 시동 걸리는지 안 걸리는지 보자고요. 자, 인젝터 조립했고요. 바로 시동 걸어보겠습니다. 자, 어떻습니까? 바로 시동 걸리죠? 이렇게 해서 오래된 인젝션 스쿠터 시동을 한번 걸어봤습니다. 자, 여러분 한 번 더 설명드립니다. 오래된 인젝션 오토바이들은 제일 먼저 배터리는 당연히 죽었겠죠. 일단 배터리를 연결을 하는 거예요. 그런 다음에 전기가 정상적으로 들어오는지 이렇게 전기가 이런 부분이 정상적으로 들어오는지 확인하고, 자, 두 번째, 기름 탱크에서 연료 펌프가 휘발유를 밀어주는 소리 찡 하고 소리가 나는지 확인을 해야 됩니다. 이렇게. 자, 이렇게. 지금 얘는 지금 살짝 문제가 있어요. 자, 찡 소리 났죠? 그 다음에 이제 세 번째, 아까 말했던 찡 소리가 나는데도 시동이 안 걸린다. 그러면 이 인젝터를 분해해가지고 인젝터에서 휘발유가 나오는지 안 나오는지 확인을 해야 되는 겁니다. 그런 다음에 휘발유가 안 나오면 인젝터 청소를 진행을 하는 거고요. 그리고 인젝터 고장 확인은 제가 말씀드렸죠. 배터리를 물려가지고 똑딱똑딱 소리가 나면 인젝터는 이상 없는 겁니다. 그래가지고 청소를 진행하시면 됩니다. 자, 그렇게 해서 휘발유 시동을 걸어서 휘발유가 나오는지 확인을 하는 거예요. 휘발유가 잘 나오면 제가 아까도 말씀드렸죠. 90% 이상 성공한 거라고. 자, 보십시오. 이제 시동 걸어볼게요. 아, 그리고 하나 더 알려드릴게요. 지금은 방금 키워냈는데 연료 펌프에서 찡 소리가 안 나죠? 왜 안 날까요? 왜 안 나느냐 하면 이 연료 펌프의 라인에서 휘발유를 밀어내면 지금 이 호수 라인에서 인젝터까지 가는 이 라인이 지금 휘발유가 꽉 찬 거예요. 휘발유가 꽉 차게 되면 연료 펌프가 더 이상 회전할 이유가 없잖아요. 그런데 다시 좀 있다가 시동을 걸면 이 라인에 휘발유가 좀 빠지니까 다시 찡 하고 소리가 나는 겁니다. 자, 소리가 안 났죠? 근데 시동 걸립니다. 보십시오. 걸어볼게요. 자, 걸리죠? 그러니까 여러분, 이 찡 하고 연료 펌프 소리 나는 게 처음에 한 번만 나면 이상 없는 겁니다. 그런 다음에 다음 두 번째 켰는데 소리가 안 난다고 고장이 난 게 아니에요. 대부분 이거를 착각하시는 분들이 많더라고요. 자, 여러분들한테 오래된 인젝션 스쿠터 시동 그런 방법에 대해서 오늘 설명을 드렸습니다. 자, 저도 이거 하면서 배우는 겁니다. 처음에 이거 단순히 제가 인젝션 스쿠터 오래된 건데 시동만 걸려고 했던 거거든요. 근데 하는 과정 중에 연료 펌프도 교환하게 되고 인젝터도 청소하고 이렇게 하면서 오래된 인젝션 스쿠터 시동 거는 방법이란 영상이 하나 만들어졌네요. 자, 여러분들한테 도움이 됐으면 좋겠습니다. 이상 바이크브로였습니다.